Telangana is the youngest state within one of the fastest growing economies in the world. Under a decisive and focused leadership, the Telangana government successfully turned its many challenges into opportunities of growth. In the process, the state of Telangana has not only achieved many notable firsts in our country, it has also transformed itself into the most attractive IT investment destination in India. Telangana's IT exports growth rate was in fact higher than the national average growth rate. Hyderabad, the capital city of Telangana, is also home to global IT giants Microsoft, Google, Amazon, Facebook, Uber, IBM, Oracle, Deloitte, Cognizant, Infosys, and TCS. Hyderabad is all about four C's: culture, climate, convenience, and cost. In 2008, TCS used to have less than 5,000 employees in Hyderabad, and today we have more than 33,000 employees working from the city. So the growth has been more than 8 times. The infrastructure has been definitely well planned and has been very important for us to be able to grow this team here. Hyderabad has over 1,200 IT companies, large and small, which together employ close to 400,000 professionals, besides supporting an indirect employment to over 650,000 people. The Telangana government has launched several unique initiatives to ensure all-round development of IT and electronic sector in the state. The Telangana Academy for Skill and Knowledge, TASK, is the first initiative of its kind in the country. A unique skill development program envisioned and executed under the guidance of Sri K.T. Rama Rao. TASK addresses skill gap and equip youngsters for new age jobs. TASK's main objective is to offer quality human resources and services to IT and ITES sectors. T-Hub is the largest incubation center in India with an area of over 70,000 square feet, initiated by Sri K.T. Rama Rao, with the vision of building a distinct one-stop destination to facilitate mentorship, funding, and many other startup provisions by business leaders from around the world. T-Hub is a unique partnership between the government of Telangana and premier academic institutes such as ISB, IIIT Hyderabad, and NALSA. In its second phase, T-Hub will be expanded to 300,000 square foot facility with state-of-the-art amenities for startups. A revolutionary, path-breaking move, the TSI Pass is a state government initiative which provides single window clearances, that is, minimum inspection, maximum facilitation for projects. The IT Minister of Telangana, Sri K.T. Rama Rao, is scripting this development story with a focused strategy to foster a business-friendly environment, increase investments and employment, and enhance the quality of life of the citizens. Mr. K.T. Rama Rao personally met the top brass of 30 leading companies, including Microsoft, Google, Amazon, Adobe, Cisco, and Oracle, to set up their operations in Telangana. The Telangana government has signed significant MOUs with major corporations locally and globally to assist expansion of their operations in the state. Telangana is on a fast track to becoming the world's top destination for electronics, while also showcasing potential as an ideal hub for IT and IT-enabled operations. Out of the top 5 tech companies, the highly valued tech companies in the world, 4 of them have chosen Hyderabad as their destination instead of their largest base outside of the US. There are still some more in the pipelines. There's still some more plans. There are still some more discussions which are ongoing. So we are very hopeful. We are very, very keen to also ride the next wave of growth. The government of Telangana aims to enable companies and citizens to take the best advantage of the cutting-edge technologies available now and what would come in the future. To name a few initiatives proposed within the ICT framework, transforming the city of Hyderabad into a global data center hub. Image City, a dedicated infrastructure setup for firms dealing with animation and gaming.
setting up a data analytics cluster to promote and invest in data analytics initiatives, development of two EMCs, that is, electronic manufacturing clusters, to address cybersecurity challenges by training recruits to ensure a large pool of trained and skilled manpower, development of information technology parks, inception of Photonics Valley Corporation for promotion of photonics technology as an alternative computing paradigm, a rich talent pool, a business-friendly environment, and state-of-the-art infrastructure aren't the only appeals Telangana holds for investors. The appeal of Telangana, in fact, lies in the dynamic, proactive leadership and progressive policies, which in turn serve as solid foundations to ensure long-term stability and prosperity for all. Cover letter also, that explains like the different cities and all that. So we definitely want KTR Garu in secretary. Yeah. So as part of this cover letter, we included like different cities and the companies that are interested in different cities. So it kind of goes and explain like background on different companies. So we will follow up with like more details with about each company. But we are definitely interested in supporting Telangana. Okay. Thank you. Sure. Yeah. Thank you. He's coming up. Yeah. Krishna. Krishna Dev. Okay. The local chapter president has to be here. Okay. So I don't know whoever is taking the picture. But one third, almost one third population is living in Hyderabad alone, other than corporations and other than cities. So how to start the urbanization? Or if we cannot stop, we must create the infrastructure. People comes from US, they complain. Traffic jam and no proper sanitation, no proper roads and everything. So if people are coming to Hyderabad, we must create the infrastructure is one solution. And the second solution is you stop there in the tier two cities. How can we stop? Forcibly we cannot do that. Why people are coming to city like Hyderabad or Bangalore? People are coming for the better education, or better employment, or better business, because they do not have the same kind of facilities in tier two cities. If you can provide the employment in tier two cities, definitely people will love to stay back in their hometowns because of expenditure. And they can stay in ancestors' house and with the parents. So this happened in 2 years ago in the assembly. Now, government is at least started with IT and also industries also spreading over to districts. In tier two, like example, I want to confine myself to Nizamabad. Since I'm from Telangana, I'm representing. But I'm MLA from Nizamabad. My interest is definitely focusing in Nizamabad. We have a very good location in Nizamabad. See, any IT company want to come and set up their company. What they look at is, how about the building? What is the rental value? What is the power tariff? How about the technical people, whether they are available in the market? What salary is going to be this thing? And what kind of facilities we have? The basic thing is, government of Telangana is going to make a towers like T-Hub, what you have seen, and we are going to give you plug and play, including internet, power, air conditioning, with all interiors. And all you need to do is, you have to just come with your hardware, that's it. And comes to the part of rental, government is fixing a tariff, 60% of the local rent. If suppose 100 rupees is per square foot is the rent, we will calculate 60 rupees as 100%.
So 40% straight repeat, then 60% will be 100%. On 60%, 25% subsidy. So it will come to 50% or less than 50%. Somebody asked me a question in Chicago. They said, we have 50% offer from the government of Andhra Pradesh. Why can't we match? Then I said, this is the, we are giving you better deal. And comes to the power. Power will be 20% of the regular tariff. Just 20%. And number three, we have very good engineering colleges there. 17, 18 years old engineering college in Nizamabad. And we have IIIT, which is 40 kilometers away from Nizamabad. And once you land in airport, you can reach 2.5 hours. You don't need to get into Hyderabad city. You have an outer ring road facility. Straight from point to point, you can reach in 2.5 hours. And it's so secured area. I mean, it's not isolated or anything. It's a very secured area where we are coming up. And there are a lot of women, those who are married in Nizamabad with the engineering graduation, due to their husband's business, a family business, they are staying back in Nizamabad. Since they wanted to work, they cannot come to Hyderabad. Husband is not allowing, her family is not allowing. If the facility comes to Nizamabad, definitely they love to work. And women can work 24/7. Trust me, we'll provide you the best security, the best location, and the best facilities. And next comes infrastructure in Nizamabad. Since I became MLA, I don't want to tell you something great about me, but since 45 years, we are noticing in Nizamabad, it never happened. Government of Telangana, 2016, 17, 18, they have given 100 crores every year to us. And massively we are developing. And other than this 300 crores, we have underground drainage going on, which is 231 crores. And what drinking water facility, like Mission Bhagiratha Amrit scheme, which is again 120 crores, other than this 300 crores. And we are making beautiful roads, and we are making LED lights, we are making parks, we are making drainage system and drinking water system, which we are targeting 2050. You know why I'm telling this? I mean, the people, those who are going to work with you, they will not have any problem in the town. So that is the reason how we are building our infrastructure in Nizamabad town. And also, people work in Nizamabad town, going to work in Nizamabad town, are teaching in Hyderabad, they do not have any difference in the building. In terms of interiors, in terms of facilities, no problem. So if you are paying 30,000 rupees in Hyderabad, you can get between 15 to 20,000 salary in Nizamabad. You have talent, better talent in Nizamabad also. And probably, I'm insisting for 70 to 80% maximum employment for locally. If you cannot find HR head, or maybe technical head, or a manager level people, you may not find in Nizamabad. Obviously, you can get from outside. ప్రేక్షకులందరికీ నమస్కారం. మనకందరికి తెలుసు దాదాపు ఐటీ హబ్ గురించినటువంటి సర్వేలో మనం మా విశ్వ డిజిటల్ చాలా తీవ్రంగా వీఆర్ ట్రయింగ్ టు టేక్ ద రివ్యూ ఆఫ్ స్టూడెంట్స్ ఆఫ్ నిజామాబాద్. సో అలా అన్నప్పుడు నిన్న మనం తెలుసుకున్నాము కిట్స్ కాలేజ్ నుంచి ఇంజనీరింగ్ స్టూడెంట్స్ వారి యొక్క ఎక్స్పెక్టేషన్స్ చెప్పున్నారు. మరి ఈరోజు మన నిజామాబాద్లోని ఎస్ఎస్ఆర్ డిగ్రీ కాలేజ్లోనే డిగ్రీ గ్రాడ్యుయేట్ స్టూడెంట్స్తోని ఈరోజు మనం ఇంటరాక్ట్ అవుదాం. వాళ్ళ నుంచి కొంతవరకు వారి సర్వేస్ తీసుకుందాం, వాళ్ళ రివ్యూస్ తీసుకుందాం. వాళ్ళకి ఒకవేళ ఐటీ హబ్ మన నిజామాబాద్కి వచ్చినట్టయితే ఎంతవరకు యూస్ఫుల్గా ఉంటుంది, మరి ఎంతమంది మన నిజామాబాద్లోని ఐటీ హబ్లోకి జాయిన్ అవ్వాలనుకుంటున్నారు, వాళ్ళ రివ్యూస్ మనం తెలుసుకుందాం ఈరోజు. రండి, మనతో కొంతమంది స్టూడెంట్స్ ఉన్నారు, వాళ్ళతో తెలుసుకుందాం వాళ్ళకి ఐటీ హబ్ ఎంతవరకు, ఈ న్యూస్ ఎంతవరకు హ్యాపీనెస్ని ఇచ్చింది, ఎంత వాళ్ళ ఫ్యూచర్ లైఫ్కి వాళ్ళ కెరీర్కి ఎంతవరకు హోప్ని ఇస్తుందని మనం తెలుసుకుందాం. హలో, మీ పేరు విజయలక్ష్మి. ఓకే, ఏం చేస్తున్నారండి మీరు, అంటే ఏం చదువుతున్నారు? బీకామ్ కంప్యూటర్స్. ఏ ఇయర్ అండి? సెకండ్ ఇయర్. ఎలా అనిపిస్తుంది మన బిగాల గణేష్ గుప్తా గారి ఇంట్రెస్ట్? దాదాపు 60 కంపెనీస్ మన నిజామాబాద్కి రాబోతుంది. సో దాని గురించి మేము, ఇట్స్ వెరీ ఇంట్రెస్టింగ్ టు అస్ అండ్ విట్స్ వెరీ హ్యాపీ టు సే దాట్ వై బికాస్ వీ హ్యావ్ సో మచ్ బర్డెన్ టు గో ఫర్ హైదరాబాద్ అండ్ ఫర్ సర్చింగ్ ఫర్ జాబ్స్ ఎవ్రీథింగ్. వీ హ్యావ్ టు లీవ్ అవర్ ఫ్యామిలీ మెంబర్స్ అండ్ వీ హ్యావ్ టు బీ ఇన్ హాస్టల్స్, ఫుడ్ ఎవ్రీథింగ్ వీ హ్యావ్ టు కంట్రోల్ అండ్ వీ హ్యావ్ టు అడ్జస్ట్ ఫర్ దాట్ అండ్ వీ హ్యావ్ టు డూ దాట్. బట్ ఇట్స్ అ వెరీ గుడ్ టైమ్ టు అస్
it's a very luck to our Nizamabad members, and we'll have more importance. Mm-hmm. More than that, we have importance. Nizamabad members, if we are going to Hyderabad, they'll say, yeah, Nizamabad. From that only, they'll stop their interesting and everything. They'll stop. If we are having here only, no, we'll have more importance. Mm-hmm. It's a very important and very happy. We don't have... Are you a localite or you're from rural? Here only. Here only. Yes. Idi enta varaku women ki helpful ga untundi meeru antaru? Yes, it's a very important for women. For first thing, for women is a very security. First thing is a security, and we can't we should not leave our house also. We can live with our parents and we can do job, and we'll happy, very happy. Ante choose vallu, especially women crowd chustuntaru kada, so vallaki meer em cheppalanukuntaru, because utilizing it is important. Yes. So ikkada manaku degara inta manchi fruit unnappudu manam mari Hyderabad ki velli teesukovalsina, mee point of view lo enta varaku idi useful ga avutundani meer suggestion em ivvali? 100% it is useful, ma'am. We can, how much we have to useful that much. And I'm suggesting to everyone to try to have here only job, not to go for Hyderabad. Ekkada vachacha Ramadu project em cheddam anukunnav after degree? IT company lo job cheddam anukuntunna. Ekkadiki veldam anukunnav? Bangalore. ఇప్పుడు మనకి ఇక్కడనే ఉండి అందరిని అమ్మ నాన్న అందరిని వదిలేసి అక్కడ అంత దూరం వెళ్ళి అన్ని డబ్బులు ఖర్చు పెట్టి అక్కడ మన వాళ్ళని వదిలేసి మన వాళ్ళు లేరు మన దగ్గర, అయినా మన డబ్బు కోసం అక్కడికి వెళ్తున్నాం. ఇప్పుడు మన బిగాల గణేష్ గారు, మన ఎంపీ కవిత, మన ఐటీ మంత్రి కేటీఆర్ గారు, మన ముఖ్యమంత్రి గారు అందరు కలిసి మన కోసం ఇంత కృషి చేసి అమెరికా వెళ్ళి అక్కడ ఐటీ కంపెనీలతో మాట్లాడి మన ఇక్కడ మన తెలంగాణలో భవిష్యత్తు కోసం చాలా కష్టపడ్డారు. ఇప్పుడు ఇక్కడ మనకు ఐటీ కంపెనీస్ వస్తున్నాయి కాబట్టి మనం ఇంటి నుంచి ఇక్కడికి మా అంటూ గంట టైంలో వెళ్తాం, జాబ్ చేసుకొని వస్తాం. ఇప్పుడు ఐటీ కంపెనీ రావడం వల్ల బాగా ఆనందంగా ఉన్నాం అందరం. థ్యాంక్ యూ కవిత గారు, గణేష్ గుప్తా గారు. మీ పేరు ఏంట? నా పేరు వి వెంకటేష్. ఓకే, ఏం చేద్దాం అనుకున్నారు? నేను డిగ్రీ తర్వాత ఎంబీఏ చేద్దాం అనుకున్నా స్టేట్స్లో, కానీ అక్కడ ట్రంప్ చేసే అవన్నీ వాటి వల్ల ఇప్పుడు డ్రాప్ అవ్వాల్సి వస్తుంది. కానీ ఇక్కడ నిజామాబాద్లో ఐటీ కంపెనీస్ వచ్చాడంటే చాలా అది ఫేర్ థింగ్, అందరు దానికోసం ఎదురు చూస్తున్నారు. కానీ అందరికీ లోపల ఒక భయం ఏంటంటే, ఇప్పుడు ఒక కంపెనీ పెడితే అది ఎన్ని రోజుల క్లిక్ అవుతుంది, అది ఒక మెయిన్ రీజన్. కనీసం ఇప్పుడు ఏదైనా కంపెనీ పెట్టాలన్నా, దానికి ఒక ఫేమ్ రావాలన్నా కూడా మినిమం 10 to 15 years దానికి ఒక సపోర్ట్ అనేది, పొలిటికల్ సపోర్ట్ కానీ ఏదైనా కూడా కావాలి కదా సార్. అది ఒక్కటి కొంచెం ప్రాబ్లం ఉంటుంది. అది ఒక్కటి కరెక్ట్ చేశారంటే గవర్నమెంట్, అందరికీ బాగానే ఉంటుంది. సో యూ ఫీల్ హ్యాపీ, రైట్? ఓకే. ఇంకా మీ పేరు ఏంటండి, ఎక్కడి నుంచి వచ్చారు? నా పేరు వంశీకృష్ణ, నేను ధర్మవరం నుంచి వచ్చాను. ఎలా అనిపిస్తూ ఉంది ఇప్పుడు మన నిజామాబాద్ నగరంలో ఐటీ కంపెనీస్ ప్రారంభం కాబోతూ ఉన్నాయి కదా, మీకు ఎలా అనిపిస్తుంది? చాలా హ్యాపీగా ఉంది. యాక్చువల్లీ మై యాక్చువల్లీ గోల్ ఇస్ ఎంబీఏ, బట్ ఇక్కడే జాబ్ చేస్తూ ఎంబీఏ చేసుకుందాం అనుకుంటున్నాను. ఇక్కడ నిజామాబాద్లో ఐటీ కంపెనీస్ వస్తున్నాయి కాబట్టి చాలా ఆనందంగా ఉంది. ఎందుకంటే మన గణేష్ గుప్తా గారు, మళ్ళీ కవితక్క గారు, మళ్ళీ ముఖ్యమంత్రి వీళ్ళు కష్టపడి మన కోసం, వాళ్ళ భవిష్యత్తు కోసం కష్టపడి ఇక్కడ పెట్టాలని ప్లాన్ చేస్తారు. చాలా హ్యాపీగా ఉంది. ఓకే. అండ్ అదేవిధంగా ఏదైతే ఐటీ కంపెనీస్లో కేవలం ఇంజనీరింగ్ వాళ్ళకి మాత్రమే కాదు, సెవెరల్ డిపార్ట్మెంట్స్ ఇంకా వర్కింగ్ అనేది ఉంటుంది. కేవలం ఐటీ కంపెనీస్ అనగానే చాలామందికి అంటే ఒక 1000 ఎంప్లాయ్మెంట్ అనేది ఐటీ కంపెనీస్లో ఉంటాయి, ఇంకా ఒక 3000 రిక్వైర్మెంట్స్ అనేటివి ఎక్కువగా ఉంటాయి. కాబట్టి డిగ్రీ చదువుకున్న వారికి కూడా ఖచ్చితంగా ఎంప్లాయ్మెంట్ అనేది అందులో ఉంటుంది. కాబట్టి మేము ఈరోజు డిగ్రీ స్టూడెంట్స్ తోటి మాట్లాడడం అనేది జరుగుతూ ఉంది. ఇక మరికొంతమందితో మాట్లాడే ప్రయత్నం చేద్దాం. మీ పేరేంట? శ్రీకాంత్. శ్రీకాంత్ ఎక్కడి నుంచి? చీమన్పల్లి. చీమన్పల్లి, ఏం చేద్దాం అనుకున్నాం? డిగ్రీ తర్వాత సెంట్రల్ జాబ్ కోసం ట్రై చేద్దాం అనుకున్నాం. ఐటీ స్థాపించడం వలన మన నిజామాబాద్లో దూర ప్రాంతాలకు వెళ్ళకుండా నిజామాబాద్లో ఉండడం జరుగుతుంది. మాకు చాలా సంతోషంగా ఉంది. సంతోషంగా, రైట్? ఇంకా మీ పేరేంటి? తిరుపతి. ఎక్కడి నుంచి వచ్చి? చీమన్పల్లి. ఏం చేద్దాం అనుకున్నాం? డిగ్రీ తర్వాత ఇవి గ్రూప్ స్క్రిప్ట్ ప్రిపేర్ అవుదాం అనుకున్నాం, కానీ ఇక్కడ మనకు ఐటీ అంటే ఇక్కడనే నిర్వహిస్తారు కాబట్టి కేటీఆర్ గారికి, వాళ్ళకు థ్యాంక్స్ చెప్తున్నాం. అంటే ఇప్పుడు ఐటీ ఇక్కడ వస్తుందంటే మాకు చాలా ఆనందంగా ఉంది. మరియు వాళ్ళకు అందరికీ, ఇప్పుడు ఇక్కడ ఉన్న వాళ్ళకు కొంచెం ఎక్కడికి వెళ్ళకుండా ఇక్కడనే ఉండడానికి ప్రయత్నిస్తారు. రైట్. ఓకే. ఇక నీ పేరేంటి బాబు? అదేవిధంగా నువ్వు ఏం చేద్దాం అనుకున్నావు ఆఫ్టర్ డిగ్రీ? మై నేమ్ శివచరణ్. ఫస్ట్ ఆఫ్ ఆల్ ఐ వాజ్ లైక్ థ్యాంక్ టు బీగల గణేష్ గుప్తా గారు. ఎవ్రీవన్ చూస్ టు డూ జాబ్ ఆఫ్టర్ ది కంప్లీషన్ ఆఫ్ డిగ్రీ. ఎవరైనా సరే డిగ్రీ తర్వాత, డిగ్రీ ఆర్ ఇంజనీరింగ్, వాట్ ఎవర్ ఇట్ బి, చూసిన తర్వాత అంటే అయిపోయిన తర్వాత జాబ్ చేద్దాం అనుకుంటారు. వీఆర్ ప్రిఫరింగ్ టు అవుట్ సైడ్ కంట్రీస్. నిజామాబాద్లో ఏం కంపెనీస్ లేవు కాబట్టి ఇప్పటి వరకు అలాంటి ఆప్షన్ ఇప్పించినందుకు చాలా హ్యాపీగా ఉంది. థ్యాంక్ యూ. మీ పేరు?
వినీత. ఏ బ్రాంచ్ అండి? బీకామ్ కంప్యూటర్స్ సెకండ్ ఇయర్. నాకు చాలా సంతోషంగా ఉంది. అదేంటంటే నిజామాబాద్లో కూడా హబ్ని స్టార్ట్ చేస్తున్నారు, ఐటీ హబ్ని. ఎందుకంటే ఇది బీద వాళ్ళకైనా సరే చాలా హెల్ప్ అవుతుంది. ఎందుకంటే వాళ్ళకి ఊరికూరికే హైదరాబాద్కి వెళ్ళి ఇంటర్వ్యూస్ అటెండ్ చేయాలంటే చాలా ఫైనాన్షియల్ ప్రాబ్లమ్స్ ఉంటాయి, ప్లస్ ఫ్యామిలీ సిచ్యువేషన్స్ కూడా డిమాండ్ చేస్తాయి. కాబట్టి నిజామాబాద్లో అవ్వడం చాలా హ్యాపీగా ఉంది. అండ్ ఇట్ ఈస్ మోర్ యూస్ఫుల్ టు విమెన్ బికాజ్ వాళ్ళు ఇంట్లో ఆడవాళ్ళని బయటకు చాలామంది పంపించారు. సో ఇది మెయిన్లీ ఉమెన్స్కి చాలా ఇంపార్టెంట్. దీని ద్వారా ఐ థింక్ సో ఆడవాళ్ళు జాబ్స్ చేయడానికి కూడా ఇష్టపడతారు. వాళ్ళ ఫ్యామిలీ మెంబర్స్ కూడా పంపించడానికి, నిజామాబాద్లో ఉందంటే లోకల్ అని చెప్పేసి, సెక్యూరిటీ అని చెప్పేసి పంపించడానికి చాలా ఇంట్రెస్ట్ చూపిస్తారు. సో ఐటీ హబ్ నిజామాబాద్కి వచ్చినట్టు ఖచ్చితంగా మీరు కూడా ఇంటర్వ్యూస్లో అటెండ్ అవ్వబోతున్నారా? ఎస్, ఖచ్చితంగా అటెండ్ అవుతాను. ఎందుకంటే ఇట్ ఈస్ మై లోకల్ ఏరియా అండ్ మనకి హైదరాబాద్కి వెళ్ళాల్సిన అవసరం ఉండదు, అక్కడ ప్రాబ్లమ్స్ ఫేస్ చేయాల్సిన అవసరం ఉండదు. అండ్ ప్లస్ ఇంకొక ప్రాబ్లం ఏంటంటే అక్కడ ఉంటే హాస్టల్స్లో ఉండి జాబ్ చేయాలి కాబట్టి చాలామందికి హెల్త్ ప్రాబ్లమ్స్ వస్తాయి. ప్రతిదాన్ని ఫ్యామిలీ లేకుండా ప్రతిదాన్ని ఫేస్ చేయడం చాలా కష్టం. సో మనము మన ఫ్యామిలీతో ఉంటూ చేసుకోవడం అనేది మనకి చాలా చాలా వరకు ప్లస్ పాయింట్ అవుతుంది. సో ఉమెన్కి సెక్యూరిటీ అని అన్నారు, అలాగే పేరెంట్స్తో చాలా క్లోజ్గా ఉంటున్నారు. యాక్చువల్లీ మీ ప్లాన్ ఇప్పుడు ఐటీ హబ్ వస్తుందని మీకు తెలిసింది కాబట్టి ఖచ్చితంగా యూ విల్ ట్రై ఫర్ ఎ జాబ్ ఇన్ నిజామాబాద్. ఒకవేళ ఐటీ హబ్ రాకపోతే మీ నెక్స్ట్ ప్లాన్ ఏముంటుండే? నెక్స్ట్ ప్లాన్ హైదరాబాద్కి వెళ్ళి జాబ్ చేయడమే, అంతకు మించి వేరే ఆప్షన్ లేదు కాబట్టి అదే చేస్తాం ఖచ్చితంగా. హైదరాబాద్ అంటే సడన్లీ అంటే పాజిటివ్ వేలో సరే మనకి జాబ్ వస్తుంది, ఎక్స్పీరియన్స్ అవుతుంది, కానీ కొన్ని నెగటివ్ థింగ్స్ మీ మైండ్కి వచ్చి ఉంటాయి. ఎస్, అదేంటి? యాజ్ ఎ విమెన్ ఆ నెగటివ్ పాయింట్స్ ఏంటి? ఆ నెగటివ్ పాయింట్స్ అంటే ఇప్పుడు మనం బయట ప్రపంచాన్ని చూస్తున్నాము. సో దాన్ని ఫేస్ చేయడం చాలా కష్టం, ఒక విమెన్ సింగిల్ విమెన్కి అది చాలా కష్టం. సో మన వ్యూవర్స్కి మీరు ఏం చెప్పాలనుకుంటున్నారు? సో ప్లీజ్ వ్యూవర్స్, నిజామాబాద్లో వచ్చినా కానీ ఐటీ హబ్ హైదరాబాద్కి వెళ్ళకండి. ఎందుకంటే ఫస్ట్ నిజామాబాద్లో ట్రై చేయండి. సో దిస్ నిజామాబాద్ కూడా డెవలప్ అవుతుంది అండ్ మన జాబ్స్ కూడా మన లోకల్లో ఉంటాయి. థ్యాంక్ యూ. మీ పేరు? మై నేమ్ ఇస్ శ్రీవాణి. ఏ స్ట్రీమ్లో చదువుతున్నారు? బీఎస్సీ కంప్యూటర్ సైన్స్, ఫైనల్ ఇయర్ ఐఎమ్. ఇక్కడ ఐటీ కంపెనీ నిజామాబాద్కి వచ్చినందుకు నేను చాలా హ్యాపీగా ఫీల్ అవుతున్నాను. ముఖ్యంగా గర్ల్స్కి ఇది చాలా ఇంపార్టెంట్. అంటే ఇంట్లో వాళ్ళు హైదరాబాద్కి, బెంగళూరు, అదర్ సిటీస్కి పంపించారు. మళ్ళీ ఇక్కడ నిజామాబాద్లో ఉన్న వాళ్ళు ఈ ఐటీ కంపెనీ జాబ్స్ వచ్చినందుకు చాలా ఉపయోగించుకోవాలి. మీరు నిజామాబాద్ లోకల్? ఎస్, లోకల్. లోకల్ నుంచి ఉన్నారు. సో నిజామాబాద్ ఇప్పుడు మీ ఫ్రెండ్ చెప్పినట్టు ఐటీ హబ్ నిజామాబాద్లో వస్తే ఎంతవరకు డెవలప్మెంట్ మన నిజామాబాద్కి ఉంటుందని మీరు అనుకుంటున్నారు? 100% డెవలప్మెంట్ ఉంటుంది ఇక్కడ నిజామాబాద్లో. ఎందుకంటే అంటే నిజామాబాద్లో మంచి మంచి కంపెనీస్ ఇంకా ఇక్కడ లేవు. ఇది మంచి కంపెనీ, ఇప్పుడు మళ్ళీ ఫస్ట్ వస్తుంది కాబట్టి అందరు వాళ్ళు ఐటీని కంపెనీ చాలా యూటిలైజ్ చేసుకుంటారు. మీకు ఏమైనా వ్యూస్ సజెషన్స్ మీ విషయ డిజిటల్ చూసే ప్రేక్షకులకు ఇవ్వాలనుకుంటున్నారు? ఇక్కడ నిజామాబాద్కి ఐటీ కంపెనీ జాబ్స్ వచ్చినాయి కాబట్టి చాలా బాగా యూటిలైజ్ చేసుకోవాలని నా హోప్. థ్యాంక్ యూ. మీ పేరు? లక్ష్మీ ప్రసన్న. ఏ క్లాస్, ఏ స్ట్రీమ్లో చదువుతున్నారు? బీఎస్సీ కంప్యూటర్స్ డిగ్రీ సెకండ్ ఇయర్. మీ నెక్స్ట్ ప్లాన్ ఏంటి? నిజామాబాద్లో ఐటీ హబ్ వస్తున్నందుకు నాకు చాలా సంతోషంగా ఉంది. ఒకవేళ ఐటీ హబ్ రాలేదనుకోండి, మీ నెక్స్ట్ ప్లాన్ ఏముంటుండే? నిజామాబాద్లో ఐటీ హబ్ రాకపోతే ఇంకా హైదరాబాద్కి వెళ్ళి కంపల్సరీ అందరు జాబ్ ఖచ్చితంగా జాబ్. ఇప్పుడు మన బిగాల గణేష్ గుప్తా గారి ఇంట్రెస్ట్తో దాదాపు 60 కంపెనీస్ మన నిజామాబాద్కి రాబోతుంది. సో మీకు ఎలా అనిపిస్తుంది? చాలా సంతోషంగా ఉంది. ఇది స్టూడెంట్స్కి చాలా హెల్ప్ అవుతుంది. చాలామంది స్టూడెంట్స్ వాళ్ళకి స్కిల్స్ నాలెడ్జ్ ఉండి కూడా హైదరాబాద్కి వాళ్ళ పేరెంట్స్ పంపిక వెళ్ళాక ఇక్కడే కొంతమంది ఖాళీగా ఉండిపోతున్నారు. జాబ్స్ ఏవో చిన్న చిన్న జాబ్స్తో అడ్జస్ట్ అయిపోతున్నారు. చాలామంది హైదరాబాద్కి వెళ్ళడానికి ఇంట్రెస్ట్ చూపారు, పేరెంట్స్ కూడా పంపారు. మళ్ళీ పేరెంట్స్ దగ్గర ఉండడం, హాస్టల్లో ఉండాలని కొంతమంది భయపడతారు. అదే నిజామాబాద్లో వచ్చిందనుకో అందరూ ఇంట్రెస్ట్గా ఉమెన్స్ అందరూ అదే జాబ్ చేస్తూ ఎవరి కాళ్ళ మీద వాళ్ళు నిలబడగలుగుతారు. అందుకే చాలా సంతోషంగా ఉంది. నిజామాబాద్ కూడా ఇంకా డెవలప్ అవుతుంది అన్నీ. అందుకే చాలా సంతోషంగా ఉంది ఐటీ హబ్ నిజామాబాద్కి వస్తుంది. సో ఐటీ హబ్ నిజామాబాద్లో వస్తే డెవలప్మెంట్ అవుతుంది అని అంటున్నారు, ఎలా డెవలప్ అవుతుందని మీరు అనుకుంటున్నారు? ఐటీ హబ్ నిజామాబాద్కి వచ్చిందనుకో నిజామాబాద్ డెవలప్ అవుతుంది. మొత్తం అన్ని నిజామాబాద్లో ఉన్న క్యాటగిరీస్, రోడ్స్ కానీ మొత్తం ఒక హైదరాబాద్ ఇప్పుడు ఎలా డెవలప్ అయిందో అలాగే ఫ్యూచర్లో నిజామాబాద్ కూడా అలాగే డెవలప్ అవుతుంది. సో మన నిజాం విశ్వ డిజిటల్ చూసే ప్రేక్షకులకు మీరు ఇచ్చే సందేశం?
అంటే హైదరాబాద్కి వెళ్ళి జాబ్స్ చేయలేక చాలామంది ఉంటారు కదా, వాళ్ళు నిజామాబాద్లో వచ్చాక అందరూ ట్రై చేయాలి, అందరూ చాలామంది జాబ్స్ చేయాలి, వాళ్ళు అనుకున్నవి నిజామాబాద్లో వచ్చాకన్నా వాళ్ళు అనుకున్నవి చేయగలగాలని చెప్తున్నాను. థ్యాంక్ యూ. అరుణ్, చిమన్పల్లి మా విలేజ్. మాది 70 కిలోమీటర్లు, ఇక్కడనే రూమ్ నుండి చదువుకుంటాం, కానీ రావడానికి గంట అవుతుంది. కానీ ఈ ఐటీ స్థాపించడం వల్ల అందరికీ చాలా సంతోషంగా ఉంటుంది. కానీ నిరుద్యోగులు అనే ఉండేది ఉండదు, కాబట్టి ఐటీ స్థాపించాలని కోరుకుంటున్నాము. ముఖ్యంగా కవిత మేడం గారికి థ్యాంక్స్, అండ్ కేసీఆర్ గారికి, మన కేటీఆర్ గారికి కృతజ్ఞతలు చెప్పుకుంటున్నాను. బీగాల గణేష్ గుప్త గారికి కూడా కృతజ్ఞతలు చెప్పుకుంటున్నాను. రైట్. అండ్ అదేవిధంగా మరికొంతమంది స్టూడెంట్స్ ఉన్నారు, మీ పేరు ఏంటి? శ్యామ్. ఎక్కడ నుంచి వచ్చారు? మేము ఆర్మూర్ నుంచి వచ్చాము. ఆర్మూర్ నుంచి. సో ఏం చేద్దాం అనుకున్నాం? నేను డిగ్రీ తర్వాత మన ఐటీ కంపెనీస్లో జాబ్స్ ఇట్లా ఉంటే కొంచెం మనకి యూస్ఫుల్ అవుతుంది కదా. అవును. అదేవిధంగా ఇప్పుడు ఐటీ కంపెనీస్ ఓన్లీ హైదరాబాద్, బెంగళూరు, పూణే ఇలాంటి ఏరియాల్లోనే ఉండే, ఇప్పుడు నిజామాబాద్లోనే వస్తూ ఉంది, మరి ఎలా అనిపిస్తుంది? నిజామాబాద్లో వస్తే ఇంకా చాలా హ్యాపీగా ఉంటుంది, ఎందుకంటే ఇక్కడ దూరం నుంచి రావాలంటే కొంచెం ప్రాబ్లం అవుతుంది కదా హైదరాబాద్ వరకు అంటే. సో నేటివ్స్ అంటే ఎలా చూసుకుని తొందరగా, సో ఇట్స్ హ్యాపీ ఫర్ అస్. కంపెనీ ఐటీఐ కంపెనీస్ యూస్ఫుల్ అంటే హైదరాబాద్లో ఉండడం ద్వారా ఏమవుతుంది అంటే హైదరాబాద్ అక్కడ డెవలప్ అవుతుంది, అక్కడ డెవలప్ మనం అక్కడికి వెళ్ళిపోవడం కానీ ఇక్కడ మన పేరెంట్స్ పెట్టి మన ఫ్యామిలీస్ని వదిలిపెట్టి వెళ్తూ ఉంటాం. కానీ నిజామాబాద్లోనే ఉంటే ఏమైతే అంటే ఇప్పుడు ప్రతి ఒక్కరూ చూజ్ చేసుకునే ఛాన్స్ వచ్చేది ఇప్పుడు ఐటీఐ చేయడానికి బాగా మంది ముందుకు వస్తున్నారు, కాబట్టి వాళ్ళకు ఆపర్చునిటీస్ ఇవ్వడం కానీ ఇలా కంపెనీ వచ్చి మన దగ్గరనే కంపెనీ ఉంటే మన దగ్గరనే జాబ్స్ ఉంటే వీ కెన్ డెవలప్ మన ఏరియాని మనం డెవలప్ చేసుకోవచ్చు. ఇప్పుడు తెలంగాణ వచ్చిన తర్వాత మనం అనుకునేది ఏంటంటే డెవలప్ చేసుకుందామని చెప్పి చేసుకుందాం అనే కన్నా ఒక కంపెనీ మనమే ప్రొవైడ్ చేసుకొని చూస్తే బాగుంటుంది అంతే. థ్యాంక్ యూ. నేను నా పేరు సాయితేజ, నవీపేట నుంచి వస్తాను. నేను డిగ్రీ బీఎస్సీ ఎంపీసీఎస్ సెకండ్ ఇయర్. అయితే నిజామాబాద్లో ఐటీ హబ్ వస్తుంది, అయితే చాలా ఆనందకరమైన విషయం, ఎందుకంటే ఇప్పటిదాకా ఐటీ జాబ్స్ అంటే ముఖ్యంగా హైదరాబాద్లోనే ఉంటుండే. మనము అంటే మన ఇంటిని వదిలిపెట్టేసి, మన తల్లిదండ్రులను వదిలిపెట్టేసి, మన ఫ్రెండ్స్ వదిలిపెట్టేసి ఎక్కడికో హైదరాబాద్ వెళ్ళి మనం అక్కడ జాబ్స్ కోసం తంటాలు పడడం అవన్నీ ఉంటుండే. కాబట్టి మనకి ఇప్పుడు ముఖ్యంగా నిజామాబాద్ పరిసర ప్రాంతాల్లో ఉన్న విద్యార్థులకు ఏంటంటే నిజామాబాద్లో ఐటీ హబ్ రావడం వల్ల మంచి ఆపర్చునిటీస్ వస్తాయి. ముఖ్యంగా ఇట్లా ఎంపీసీఎస్ చేసిన విద్యార్థులకు చాలా బెనిఫిట్స్ అన్నమాట. ఇప్పుడు మనతో ప్రస్తుతం ఎస్ఎస్ఆర్ గ్రూప్ ఆఫ్ ఇన్స్టిట్యూషన్స్ యాజమాన్యం మరయ్య సార్ ఉన్నారు. సార్ నుంచి తెలుసుకుందాం, యాజ్ ఎ ప్రిన్సిపల్ చాలా ఇన్స్టిట్యూషన్స్ జరుపుతున్నారు, ఐటీ హబ్ నిజామాబాద్కి వస్తే ఇక్కడ నిజామాబాద్లో ఉన్నటువంటి విద్యార్థులకు ఎంతవరకు యూస్ఫుల్ అని సార్ నుంచి తెలుసుకుందాం. హలో సార్. ఈ కొత్తగా విన్నాము ఐటీ హబ్ మన బిగాల గణేష్ గుప్తా గారి ఇంట్రెస్ట్ దాదాపు 60 కంపెనీస్ మన నిజామాబాద్కి రాబోతుంది. మరి నిజామాబాద్ అర్బన్ మరియు మన స్కూల్ కాలేజెస్ కానీ ఇతర స్కూల్లో రూరల్ ఏరియాస్ నుంచి కూడా వచ్చినటువంటి విద్యార్థులు అంటారు. సో అలాంటి వాళ్ళకి ఎలా ఉపయోగపడుతుందని మీరు అనుకుంటున్నారు? తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత తెలంగాణ ప్రభుత్వం యొక్క లక్ష్యం ఏంటి అంటే తెలంగాణలో ఉన్నటువంటి చదువుకున్న విద్యార్థులందరికీ కూడా ఉద్యోగాలు కల్పించాలి. ఉద్యోగాల కోసం తెలంగాణ జిల్లాలో ఉన్నటువంటి మేధావులైనటువంటి విద్యార్థులందా కూడా విదేశాలకు వెళ్ళి అక్కడ స్థిరపడి అక్కడ విదేశాలను డెవలప్ చేయటం అనేటువంటిది జరుగుతుంది. వాళ్ళకి ఇక్కడే ఉద్యోగ అవకాశాలు కల్పిస్తే వాళ్ళు ఇక్కడే ఉండి తల్లిదండ్రుల దగ్గరనో లేకపోతే నేటివ్ ప్లేస్లో కనుక ఉండి ఉంటే ఈ ప్రాంతం అభివృద్ధి చెందాలి అనేటువంటి సంకల్పం. ఈ ప్రాంతం అభివృద్ధి చెందాలంటే ఇక్కడ ఉద్యోగ అవకాశాలు. ఉద్యోగ అవకాశాలు అంటే హైదరాబాదు చుట్టుపక్కలలోనే మనకు తెలంగాణ కానీ ఐటీ హబ్స్ కావచ్చు లేకపోతే ఐటీ ఇండస్ట్రీ కానీ లొకేట్ అయి ఉన్నది. కానీ తెలంగాణ గవర్నమెంట్ ఇంటెన్షన్ ఏంటంటే అన్ని జిల్లా హెడ్ క్వార్టర్లలో కూడా ఐటీ హబ్స్ పెట్టి ఆ స్థానికంగా ఉన్నటువంటి విద్యావంతులైన నిరుద్యోగులకు అక్కడే అవకాశాలు కల్పించాలనేటువంటి సంకల్పంతో ఈ ఐటీ హబ్లను ఏర్పాటు చేయటం అనేటువంటి జరిగింది. దీనికి ఐటీ మంత్రి అయినటువంటి కేటీఆర్ గారు ఇంట్రెస్ట్ తీసుకొని యావత్ ప్రపంచంలో ఉన్నటువంటి ఐటీ కంపెనీలన్నీ కూడా తెలంగాణ రాష్ట్రానికి ఇన్వైట్ చేయటం జరిగింది. అందులో భాగంగానే నిజామాబాద్ ఎంపీ కల్వకుంట్ల కవిత గారు కావచ్చు, నిజామాబాద్ అర్బన్ ఎమ్మెల్యే కావచ్చు, వీళ్ళ ప్రోద్బలంతో నిజామాబాద్కి ఒక టీ హబ్ని ఇవ్వటం అనేటువంటిది జరిగింది. అందుకు ప్రత్యేకంగా కృషి చేసినటువంటి ఎమ్మెల్యే గారికి, ఎంపీ గారికి, నిజామాబాద్ విద్యార్థిని విద్యార్థుల తరఫున కావచ్చు, విద్యాసంస్థల తరఫున కావచ్చు ప్రత్యేకమైనటువంటి ధన్యవాదాలు. ఇంకొక పాయింట్ ఏంటంటే మేజర్గా ఎక్కువ మంది ఈరోజు విద్యార్థులు చదువుకుంటున్నారు, వాళ్ళు దూర ప్రాంతాలకు పోయి ఉద్యోగాలు చేయవలసినటువంటి పరిస్థితి వస్తే సెక్యూరిటీ ప్రాబ్లం అనేటువంటిది బాగా కనపడుతుంది.
పంపించినప్పటికీ కూడా ఉద్యోగరీత్యా తల్లిదండ్రులు ఒక రకమైనటువంటి భయం ఉంటుంది, అది పోతుంది. ఇప్పుడు నిజామాబాద్లో కనుక ఉద్యోగాలు వస్తే చాలా సంతోషంగా వద్దనుకునేటువంటి పేరెంట్స్ కూడా విద్యార్థుల్ని ముందుగా ఉద్యోగాలకు పంపించేటువంటి ప్రయత్నం చేస్తారు. అది జరిగినందుకు, ఆ ప్రయత్నం చేసినందుకు ఇద్దరికీ కూడా ఎంపీ గారికి ఎమ్మెల్యే గారికి కృతజ్ఞతలు. అలాగే ఇక్కడ చదువుకున్నటువంటి విద్యార్థులు, పొటెన్షియల్ ఉన్నటువంటి విద్యార్థులు నిజామాబాద్లో ఉన్నారు. మీరు ఏ ఇండస్ట్రీనైనా తీసుకోండి, నిజామాబాద్ పిల్లలు కనపడతారు. అందుకే అదే ఇక్కడ ఉంటే ఎక్కువ మందికి ఉపాధి అవకాశాలు కలుగుతాయి, నిజామాబాద్ జిల్లా డెవలప్ అవుతుంది. తెలంగాణ చరిత్రలో నిజామాబాద్ అనేటువంటి పేరు బాగా వినపడటానికి ఉపయోగపడేటువంటిది కాబట్టి ఇందుకు ప్రత్యేకంగా కృషి చేసినటువంటి రాష్ట్ర ప్రభుత్వానికి, ఐటీ మినిస్టర్కి, ఇక్కడ ఉన్నటువంటి ఎంపీకి, ఎమ్మెల్యేలకు, మా విద్యా సంస్థల అన్నింటి తరఫున ప్రత్యేక కృతజ్ఞతలు. థ్యాంక్ యూ. ఏం చదువుతున్నారు, ఏ స్ట్రీమ్లో? సెకండ్ ఇయర్ బీఎస్సీ ఎంపీసీఎస్. మీ నెక్స్ట్ ప్లాన్ ఏంటి? ఎంబీఏ చేయాలని ఉంది. ఎంబీఏ చేయాలని ఉంది. మరి ఐటీ హబ్ నిజామాబాద్కి రాబోతుంది, మరి మీరు దాన్ని ఎలా యూటిలైజ్ చేయాలనుకుంటున్నారు? యాక్చువల్గా చాలామందికి జాబ్స్ అనేవి లేవు, సో ఐటీ హబ్ రావడం వల్ల మనకు చాలా ఉపయోగాలు ఉన్నాయి. జాబ్స్ లేని వాళ్ళకి జాబ్స్ అనేవి వస్తాయి. అండ్ ఆడపిల్లలకి ముఖ్యంగా సెక్యూరిటీ అనేది ఉంటుంది. హైదరాబాద్కి వెళ్ళి అక్కడ ఉండడము హెల్త్ పరంగా కూడా డ్యామేజ్ అవుతుంది, కాబట్టి ఇక్కడ మనకి చాలా ఉపయోగాలు ఉంటాయి. ప్లస్ డెవలప్ కూడా అవుతుంది నిజామాబాద్ అనేది. అండ్ ఇంటర్వ్యూస్కి అంటే నేను అవకాశం, నాకు కనుక అవకాశం వస్తే ఫస్ట్ నేను వెళ్ళి ఇంటర్వ్యూకి మాత్రం అటెండ్ చేస్తాను. చేయాలి, ప్రతి ఒక్కరు ఇంటర్వ్యూకి అటెండ్ అయ్యి వాళ్ళ వంతు వాళ్ళు ట్రై చేయాలి అని నేను అనుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ కేటీఆర్ గారికి, ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్స్ మాకు ఈ ఆపర్చునిటీ ఇస్తున్నందుకు. ఆఫ్టర్ డిగ్రీ ఎలా అనిపిస్తూ ఉంది ఇప్పుడు? ఇప్పుడు మన ఐటీ కంపెనీస్ నిజామాబాద్కి వస్తున్నాయి కదా, నీ ఎక్స్పీరియన్స్ అంటే? సాఫ్ట్వేర్ జాబ్ చేద్దాం అనుకున్నాం. ఎక్కడ చేద్దాం అనుకున్నాం? నిజామాబాద్ వస్తే ఇంకా చాలా మంచిది, మంచిగా అనిపిస్తాను. రైట్, ఇక నీ పేరు ఏంటి బాబు, ఎక్కడ నుంచి వచ్చావు, ఏం చేద్దాం అనుకున్నావు? నా పేరు అరుణ్, నేను నిర్మల్ నుండి వచ్చాను. అంటే నాది ఎంఎస్సీ ఫిజిక్స్ చేయాలనుకుంటున్నాను. ఇక్కడ ఇది రావడం వల్ల మాకు కూడా ఆనందంగా ఉంది, మా నిజామాబాద్ డెవలప్ అవుతుంది. ఇంకా అలానే ఇంకా మాకు నిర్మల్ సైడ్ కూడా ఇలా రావాలని కోరుకుంటున్నాను. రైట్, సాయి కిరామ్, లోకల్ ఫ్రమ్. నేను డిగ్రీ అయిపోయాక చిన్న కోర్స్ తీసుకొని సమ్ C++ కానీ ఓరాకిల్ కానీ తర్వాత హైదరాబాద్కి వెళ్ళి తీసుకొని తర్వాత ఏదైనా జాబ్ సెర్చ్ చేద్దాం అనుకున్నాను. మరి ఇప్పుడు నిజామాబాద్లోనే ఇట్లాంటి ఐటీ కంపెనీస్ అనేది ఏర్పాటు అనేది జరుగుతూ ఉంది కదా, మరి నీకు ఎలా అనిపిస్తుంది? బిగల గారికి ధన్యవాదాలు. లాస్ట్ ఇయర్ లేకుండా ఈసారి వచ్చాయి. వెరీ థ్యాంక్ఫుల్ టు బిగాల సార్. సో మనం క్లాస్ రూమ్లోకి రావడం జరిగింది. ఇక్కడ కొంతమంది స్టూడెంట్స్ ఉన్నారు, వీరి మాటల్లోనే అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. మీ పేరేంటి? మహమ్మద్ మొయిస్. మొయిస్ గారు ఎక్కడి నుంచి వచ్చారు? హాష్మి కాలనీ. ఓకే, ఏం చేద్దాం అనుకున్నారు ఆఫ్టర్ డిగ్రీ? I was thinking to do MBA and CMA. Okay. Because we don't have any source in Nizamabad. I am very much thankful for Bigala Ganesh Gupta, our MLS sir and MP Kavita madam, because they are thinking on behalf of our students. And we are very much thankful that they are giving some opportunities to us for ITs and all in Nizamabad. Thank you. Talha. Okay, ela anipistundi ikkada IT companies formation? एक बड़ा सपोर्ट मिल जाता है हम लोग यहाँ पे, कंपनीज ओपन होने की वजह से हैदराबाद जाने की ज़रूरत नहीं है. एक अच्छी अपॉर्चुनिटीज़ है बॉयज़ को और गर्ल्स को यहाँ पे जॉब करने के लिए. थैंक्स फॉर देम टू ओपन दिस सोर्स. చాలా కాన్సెప్ట్ కూడా చాలా మంచిగా ఉన్నది. అండ్ ఫారెన్ అంటే హైదరాబాద్ సిటీ వెళ్లకుండా ఇక్కడ లేడీస్కి అండ్ బాయ్స్కి అందరికి మంచిగా ఉన్నాయని కాన్సెప్ట్ మంచిగా ఉన్నాయి. థ్యాంక్ఫుల్ టు ద ఎంపీ అండ్ బిగల గణేష్. సంపత్ కుమార్. ఎలా అనిపిస్తుంది? ఐఎమ్ సో హ్యాపీ బికాస్ హైదరాబాద్ వెళ్ళకుండా మనకు దగ్గరనే ఉంది కదా. రీసెంట్ మనకు ఎక్కడ లోకల్ దొరుకుతుంది, సో హ్యాపీ బికాస్. లావణ్య. ఇప్పుడు ఏం చదువుతున్నారు? డిగ్రీ సెకండ్ ఇయర్ చదువుతున్నాను. ఏ స్ట్రీమ్లో ఉన్నారు? సిఎస్ స్ట్రీమ్, మ్యాథ్స్ ఎంపీసీఎస్. సో ఇప్పుడు ఐటీ హబ్ నిజామాబాద్కి రాబోతుంది, అంతకుముందు మీ ప్లాన్ ఏముంటుండే? ఒకవేళ ఐటీ హబ్ రాలేదు మన నిజామాబాద్కి, ఇంతకుముందు మీ ప్లాన్ ఏముంటుండే? చేస్తే ఎంఎస్సీ చేద్దాం అనుకున్నా మ్యాథ్స్లో. ఐటీ హబ్ వచ్చి దగ్గరలోనే ఉండేసరికి నేను సిఎస్ తీసుకుందాం, ఇంట్రెస్ట్ ఉండే. కానీ ఇంత దూరం స్టేట్స్కి వెళ్ళి చదివి అంత పెట్టలేరు, కొంతమంది ఎఫర్ట్ చేయలేరు. సో నేను సిఎస్కి చేంజ్ అవుతున్నాను, అది హ్యాపీనెస్గా ఉంది. సో ఖచ్చితంగా మరి నిజామాబాద్ ఐటీ హబ్ వచ్చినట్లయితే మీరు దాన్ని ఎలా యూటిలైజ్ చేయబోతున్నారు? ఐటీ హబ్ వస్తే ప్రతి ఒక్కరికి జాబ్స్ వస్తాయి. జాబ్స్ అనే కాదు, స్కిల్స్ కూడా పెరుగుతాయి అందరికీ. సో స్కిల్స్ పెరగడం వల్ల మన నిజామాబాద్ మనది ఇంప్రూవ్ అవుతుంది. అండ్ స్టేట్ తెలంగాణ స్టేట్లో ఐటీ హబ్స్ హైదరాబాద్లోనే కాకుండా నిజామాబాద్లో కూడా రావడం ఐ ఫీల్ ప్రౌడ్. ఓకే, మరి నిజామాబాద్లో వచ్చినట్టయితే ఎలాంటి డెవలప్మెంట్స్ అవుతుంది అని మీరు అనుకుంటున్నారు?
ఎంప్లాయ్మెంట్ బేసికలీ ఎంప్లాయ్మెంట్ బాగా పెరుగుతుంది. అండ్ సిఎస్ చదివి చాలామంది స్టేట్స్కి వెళ్ళలేక మనీ పెట్టలేక ఉన్నారు, వాళ్ళకు కూడా హెల్ప్ అవుతుంది ఐటీ నిజామాబాద్లో పెట్టి. సో ఐ ఫీల్ ప్రౌడ్ ఫర్ కేసీఆర్ అండ్ కేటీఆర్ సార్. విమెన్కి సెక్యూరిటీ ప్రాబ్లమ్స్ ఉంటాయి, అంటే వెళ్ళాలనున్నా పంపిరు పేరెంట్స్ అప్పుడప్పుడు, మేబీ ఇన్ సమ్ కేసెస్. అయితే ఇక్కడ నిజామాబాద్లో వచ్చేసరికి ఉంటే వాళ్ళకి మోర్ ఎంపవర్మెంట్ వస్తుంది, ఎంప్లాయ్మెంట్ వస్తుంది ఉమెన్స్కి. సో ఉమెన్స్కి ఎక్కువ ఉపయోగం కూడా ఉంటుంది. ఏ ఇయర్ చదువుతున్నారు? డిగ్రీ సెకండ్ ఇయర్. ఏ స్ట్రీమ్ అండి? ఏ స్ట్రీమ్? బ్రాంచ్ స్ట్రీమ్ కోర్ బిఎస్సి ఎంపీసీఎస్. సో ఐటీ హబ్ రాకముందు మీ ప్లాన్ ఏముంటుండే ఆఫ్టర్ బిఎస్సి? జాబ్ చేయాలని, లైక్ టీచర్ జాబ్ లాంటివి. సో ఐటీఐ చాలా ఆపర్చునిటీస్ ఉంటాయి దీంట్లో, జాబ్ పర్పస్ అండ్ జాబ్లో ఇక్కడ కాకుండా వేరే స్టేట్లో, హైదరాబాద్లో లాగా కాకుండా ఇక్కడ కూడా జాబ్స్ వస్తే పేరెంట్స్ కూడా హ్యాపీ, అందరూ పేరెంట్స్ కూడా హైదరాబాద్కి లాంటి వాళ్ళ స్టేట్కి వెళ్ళనివారు యాక్చువల్లీ. సో ఇక్కడ కూడా జాబ్ ఆపర్చునిటీస్ ఉంటాయి, సో బెటర్గా ఉంటుంది. సో థ్యాంక్స్ టు తెలంగాణ. మౌనిక ఏ బ్రాంచ్లో చదువుతున్నా? బిఎస్సి కంప్యూటర్ సైన్స్. ఏ ఇయర్ అండి? ఫైనల్ ఇయర్. ఫైనల్ ఇయర్. సో ఇప్పుడే దాదాపు మీకు ఫైనల్ ఇయర్ అయిపోయేలోపు మీకు ఐటీ హబ్ వస్తుంది, ఎలా అనిపిస్తుంది ఈ న్యూస్? విఆర్ సో హ్యాపీ టు హర్ దిస్ న్యూస్. కవలకుంట్ల కవిత గారు వచ్చేసి ఇక్కడే హెల్ప్ పెట్టేయడానికి, అంటే ఐ మీన్ చాలా హెల్ప్ చేస్తున్నారు. హైదరాబాద్కి వెళ్ళే అవసరం ఏం లేదు, ఇక్కడే మేము జాబ్ చేసుకోవచ్చు. సో వీఆర్ హ్యాపీ. హైదరాబాద్కి వెళ్ళడానికి కొందరు పేరెంట్స్ ఒప్పుకుంటారు, కొందరు ఒప్పుకోరు. మళ్ళీ వెళ్ళినా కూడా అంటే పేరెంట్స్ ఏమీ ఉండరు. సో ఇక్కడే అయితే పేరెంట్స్తో పాటు జాబ్ మంచి చేసుకోవచ్చు నిజామాబాద్లో. మీ పేరెంట్ అండి, ఎక్కడి నుంచి వచ్చారు, ఏం చేద్దామనుకుంటున్నారు? Myself, I'm Pragya. I'm from Banswara. So I'm, first of all, I'm very thankful to that. ఇక్కడికి ఏంటంటే మ్యాక్సిమం డిగ్రీ చదువుతూనే 6 మంత్స్ ముందే ప్లానింగ్లో ఉంటారు, ఫస్ట్ ఎలాంటి కంపెనీస్ ఇంటర్వ్యూస్ సర్చింగ్ ఎలాంటి కంపెనీస్ అయితే బెటర్ అని. సో ఇక్కడికే రావడం వల్ల మనకి ఇంకా బెటర్గా అనిపిస్తుంది, ఉన్న లొకాలిటీలోనే బెటర్గా. ఇంకా మెయిన్ రీజన్ అంటే డెవలప్మెంట్ కూడా చాలా అవుతుంది అండ్ ఇన్స్పిరేషనల్గా ఉంటుంది. ఇంకా మన నిజామాబాద్ లాంటి వాళ్ళు ఇంకా ఏవైనా సిటీస్లో కూడా ఇంకా డెవలప్ అయ్యేలాగా నిజామాబాద్ కూడా ఒక ఇన్స్పిరేషనల్గా ఉంటుంది. అండ్ మోస్ట్లీ యాజ్ ఎ గర్ల్, మోస్ట్లీ చాలా పేరెంట్స్ బెంగళూరు కానీ, ఐ హ్యావ్ ఎ డ్రీమ్ టు డూ ఎ జాబ్ ఇన్ బెంగళూరు. సో అలాంటి కంపెనీస్ ఇక్కడ కూడా, బెంగళూరులో ఉన్న కంపెనీస్ ఇక్కడ కూడా ఎస్టాబ్లిష్ అవుతే నో నీడ్ టు గో ఫర్ ఫార్ అవే. సో ఐ ఫీల్ వెరీ హ్యాపీ ఫర్ దట్. అదేవిధంగా మరికొంతమందితో మాట్లాడే ప్రయత్నం చేద్దాం. అండ్ ఆప్కా నామ్ క్యా హై? నా ముహమ్మద్ ఖలీల్. ఓకే, ఎలా అనిపిస్తుంది ఇక్కడ? ఇది చాలా మంచిగా అనిపిస్తుంది. ఇప్పుడు మన కేసీఆర్ సార్ అన్నారు బంగారు తెలంగాణ అని, కానీ ఇది ఇప్పుడు నిజంగా కనిపిస్తుంది బంగారు తెలంగాణ అని. ఇది ఒక స్టెప్ టువర్డ్స్ డెవలప్మెంట్. మీ పేరు ఏంటండి, ఎక్కడి నుంచి వచ్చారు, ఏం చేద్దాం అనుకున్నారు? నా పేరు దుర్గేష్, నేను నిర్మల్ నుంచి వచ్చాను. ఇక్కడ ఎంబీఏ చేద్దాం అనుకున్నాను, ఇప్పుడు అవకాశం దొరికింది చేయడానికి, చాలా బాగుంది. అదేవిధంగా మరికొంతమందితో మాట్లాడే ప్రయత్నం చేద్దాం. ఏం చేద్దాం అనుకున్నావు ఆఫ్టర్ డిగ్రీ? నేను జాబ్. జాబ్ చేద్దాం అనుకున్నాను. ఎక్కడ? హైదరాబాద్లో. హైదరాబాద్ పోయి చేసే బదులు ఇక్కడే కంపెనీస్ వస్తూ ఉన్నాయి, మరి ఎట్లా అనిపిస్తుంది? హ్యాపీగా. సో ఇట్ ఈస్ వెరీ, సార్ ఇట్ ఈస్ వెరీ యూస్ఫుల్ ఫర్ స్టూడెంట్స్ అండ్ ద పీపుల్ హూ ఆర్ కమింగ్ ఫ్రమ్ విలేజ్. ఇట్ ఈస్ వెరీ యూస్ఫుల్ అండ్ వీఆర్ హ్యాపీ ఫర్ దిస్ ఆపర్చునిటీ. థ్యాంక్ యూ. ఇక్కడ రావడం వల్ల అందరికీ యూస్ఫుల్ ఉంటుంది, స్టూడెంట్స్కి కానీ. ఇక్కడ అంటే ఇక్కడికి వెళ్ళి చేయాల్సిన లేకుండా ఇక్కడే నిజామాబాద్లో ఉండి నిజామాబాద్లోనే జాబ్ చేసుకోవచ్చు, అంటే వేరే ప్లేసెస్కి వెళ్ళి ఇబ్బంది పడాల్సిన అవసరం ఉండదు ఎవరికి. ఐ థింక్ హైదరాబాద్. హైదరాబాద్లో మరి వెళ్ళి జాబ్ చేయాలంటే ఇంట్లో ఒప్పుకునే వాళ్ళు? నో, బికాస్ వీఆర్ సో హ్యాపీ ఫర్ దాట్. ఎస్. రైట్ అండి. మీ పేరేంటి, ఎక్కడి నుంచి వచ్చారు, ఏం చేద్దాం అనుకుంటున్నారు? మైసెల్ సుప్రియా ఫ్రమ్ నిజామాబాద్. యాక్చువల్లీ డిగ్రీ తర్వాత ఎవరైనా సరే హైయర్ స్టడీస్ జాబ్ పర్పస్ హైదరాబాద్ వెళ్తారు. సో బెటర్ టు బీ హియర్. గుడ్. సో హ్యాపీ. రైట్. మీ పేరు ఏంటండి, ఏం చేద్దాం అనుకున్నారు, ఎక్కడ వెళ్ళి జాబ్ చేద్దాం? మైసెల్ఫ్ రావలికా, ఐఎమ్ ఫ్రమ్ నిజామాబాద్. ఐఎమ్ ఆఫ్టర్ డిగ్రీ అండ్ జాబ్. చాలా హ్యాపీగా ఉంది, దిస్ ఈస్ వెరీ యూస్ఫుల్ టు స్టూడెంట్స్, మెయిన్లీ గర్ల్స్. చాలా హ్యాపీగా ఫీల్ అవుతున్నాను, ఇలాంటివి చాలా రావాలని కోరుకుంటున్నాను. థ్యాంక్ యూ. మీ పేరు? సుష్మా.
ఓకే. ఏ బ్రాంచ్? బీఎస్సీ. ఏ ఇయర్ అండి? థర్డ్ ఇయర్. థర్డ్ ఇయర్ ఫైనల్ ఇయర్. సో నెక్స్ట్ ప్లాన్ ఏంటి? నెక్స్ట్ ఎంబీఏ చేయాలనుకున్నా. ఎంబీఏ అయితే ఇక్కడ అవైలబుల్ లేదు కాబట్టి బెంగళూరులో అయితే బాగుంటుందని అనుకున్నా. కానీ ఇప్పుడు ఐటీ వస్తుంది కాబట్టి ఇట్స్ ఫీలింగ్ టు బెటర్. అంటే ఇక్కడే ఉండి జాబ్ చేసుకోవాలి. వేరే ఊరికి వెళ్తే అక్కడ పేరెంట్స్ ఉండరు, మళ్ళీ లోన్ గిల్లీగా ఫీల్ అనిపిస్తుంది కదా. అయితే ఇక్కడే ఉండి మంచిగా చదువుకోవచ్చు, జాబ్ కూడా వస్తుందని అనుకుంటున్నాను. సో ఇంతకుముందు మీరు బెంగళూరు వెళ్దాం అనుకున్నారు, మరి బెంగళూరు వెళ్తే ఎలాంటి ప్రాబ్లమ్స్, యాజ్ ఎ విమెన్ ఎలాంటి ప్రాబ్లమ్స్ ఫేస్ చేయాల్సి వస్తుందని మీరు అనుకున్నారు? ఏదైనా ఫీవర్ వస్తే కానీ, ఎవరైనా మనకి తోడుగా ఎవరు ఉండరు కాబట్టి. ఇక్కడైతే మంచి ఫ్యామిలీతో ఉండొచ్చు, మమ్మీ డాడీ కానీ కేర్ తీసుకునే వాళ్ళు ఉంటారు, అక్కడైతే ఎవరు ఉండరు కదా, అలా అనుకున్నాను. మన విశ్వ డిజిటల్ చూసే ప్రేక్షకులకు, ఎస్పెషలీ విమెన్ క్రౌడ్కి మీరు ఏం చెప్పాలని? ఈ ఆపర్చునిటీ మంచిగా యూజ్ చేసుకొని ఇక్కడే ఉండి వేరే దగ్గరికి వెళ్ళి అక్కడ డెవలప్ చేసే బదులు నిజామాబాద్లో వచ్చింది కాబట్టి ఇక్కడనే ఉండి యూజ్ ఈ ఆపర్చునిటీని మంచిగా యూజ్ చేయాలని అనుకుంటున్నాను. ఏ బ్రాంచ్లో చదువుతున్నారు? ఫైనల్ ఇయర్ బయోటెక్నాలజీ. ఓకే, బయోటెక్నాలజీ. సో ఐటీ హబ్లో బయోటెక్నాలజీకి సంబంధించిన ఏమైనా స్ట్రీమ్స్ వస్తే? ఎక్కడ వెళ్ళి చదివే బదులు ఇక్కడే మన ఊర్లోనే వచ్చింది కాబట్టి ఇక్కడే చదువుకోవచ్చు. సో ఇవి గర్ల్స్కి ఐటీ హబ్ ఎంతవరకు యూస్ఫుల్ అని అనుకుంటున్నారు? చాలా యూస్ఫుల్ గర్ల్స్కి. ఎక్కడో వెళ్ళి చదువుకుంటారు, చాలా ప్రాబ్లమ్స్ వస్తాయి కాబట్టి ఎక్కడో వెళ్ళి చదివే బదులు ఇక్కడే ఉండి చదువుకోవచ్చు, పేరెంట్స్కి దగ్గర. ఇది ఊరు మనకు తెలుసు కాబట్టి ఇక్కడే ఉండొచ్చు, వేరే కష్టం ఉంటుంది కాబట్టి. ఇంతకుముందు మీ ప్లాన్ ఏముంటుండే ఆఫ్టర్ బయోటెక్నాలజీ తర్వాత? ఇక్కడైతే ఏం లేవు కాబట్టి వేరే దగ్గరనే వెళ్ళి చదువుకోవాలి కాబట్టి అక్కడికే వెళ్ళేవాళ్ళం, హైదరాబాద్కి, బెంగళూరు. భవ్యశ్రీ, ఏ ఇయర్ చదువుతున్నారు? ఫైనల్ ఇయర్ డిగ్రీ. ఏ స్ట్రీమ్ అండి? ఏ బ్రాంచ్? ఎంపీసీఎస్ బీఎస్సీ. మీ నెక్స్ట్ ప్లాన్ ఏంటి? ఎంబీఏ. ఎంబీఏ చేయాలని. కానీ ఇప్పుడు ఐటీ హబ్ రాబోతుంది కదా, మరి ఎంబీఏ చేయడానికి పోతారా, లేదా జాబ్స్కి వెళ్ళిపోతారా, లేకపోతే మన ఆ ఐటీ హబ్ అని నిజామాబాద్కి ఎంత వరకు యూస్ఫుల్ అని మీరు అనుకుంటున్నారు? ఐటీ హబ్ అనేది హైదరాబాద్కి వెళ్ళి చేయాలి ఇప్పుడు ఎప్పుడైనా, కానీ నిజామాబాద్ కావడం అందరికీ లక్ అనుకోవాలి. అక్కడైతే మేము పంపరు కదా అంత దూరం లేడీస్ని, ఇక్కడైతే జాబ్కి ప్రిఫర్ చేస్తారు, పేరెంట్స్ కూడా పంపిస్తారు. మేము స్పెషల్ థ్యాంక్స్ చెప్పాలనుకుంటున్నాం కేటీఆర్ గారికి, కేసీఆర్ గారు. అలాగే మన మీది లోకల్ లేకపోతే వేరే విలేజ్? విలేజ్. సో అదే మీరు విలేజ్ నుంచి వచ్చి ఐటీ హబ్ నిజామాబాద్లో అంటే ఫర్ రూరల్ పీపుల్కి, అంటే విలేజెస్లో ఉన్నటువంటి విద్యార్థులకు, ఎస్పెషల్లీ విద్యార్థినులకు కూడా ఎంతవరకు ఇది ఐటీ హబ్ ఒక ఏంటి ఒక డ్రీమ్ని ఫుల్ఫిల్ చేస్తుందని మీరు అనుకుంటున్నారు? చాలా డ్రీమ్స్ ఉంటాయి ఐటీ హబ్ గురించి. అంటే పెద్ద పెద్ద జాబ్స్ చేయాలని ఉంటుంది కదా, పెద్ద పెద్ద చదివే వాళ్ళు ఇప్పుడు ఖాళీగా తిరుగుతున్నారు బాగా. ఐటీ హబ్ చాలా యూస్ఫుల్ అవుతుందని మేము అనుకుంటున్నాం. వెల్కమ్ టు విశ్వ డిజిటల్. నిజామాబాద్ నగరంలో ఐటీ కంపెనీస్ ఏర్పాటు జరగబోతా ఉంది విత్ ఇన్ షార్ట్ టైంలో. మరి ఈ ఐటీ కంపెనీస్ ఏర్పాటు గురించి మన నిజామాబాద్లోని స్టూడెంట్స్ని, ముఖ్యంగా ఎస్ఎస్ఆర్ కాలేజ్లోని స్టూడెంట్స్ని వాళ్ళ పర్సనల్ ఒపీనియన్స్ తెలుసుకోవడానికి విశ్వ డిజిటల్ తరఫున మేము ఈరోజు ఇక్కడికి రావడం జరిగింది. ఇక ఇక్కడ ఎస్ఎస్ఆర్ కాలేజ్లోని స్టూడెంట్స్ ఏమనుకుంటున్నారు, వారి పర్సనల్ ఒపీనియన్ ఏంటి, ముఖ్యంగా హైదరాబాద్, బెంగళూరు ఇలా వెళ్లకుండా ఇక నిజామాబాద్ నగరంలోనే వర్క్ చేసుకునే అవకాశం మన ఎమ్మెల్యే బిగాల గారు కల్పించడం జరిగింది కదా. సో వీరికి సంబంధించి వాళ్ళ పర్సనల్ ఒపీనియన్స్ ఏంటి వీటిని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. నీ పేరేంటి? రామ్. రామ్, ఎక్కడి నుంచి వచ్చావు రామ్? నేను నిజామాబాద్ ఇక్కడనే లోకల్. లోకల్? నువ్వు ఇప్పుడు ఏం చదువుతున్నావు? నేను డిగ్రీ సెకండ్ ఇయర్. సెకండ్ ఇయర్. సో డిగ్రీ అయిపోయిన తర్వాత ఎక్కడికి వెళ్ళి జాబ్ చేద్దాం అనుకున్నావు, ఏం జాబ్ చేద్దాం అనుకున్నావు? మేబీ ఫస్ట్ గోడ్ జాబ్కే ప్రిపేర్ అయినా, కాకపోతే ఇప్పుడు అంటున్నారు కదా ఐటీ కంపెనీ వస్తుందని చెప్పేసి, ఇది ఒక వండర్ఫుల్ ఆపర్చునిటీ అనుకుంటున్నాం మా స్టూడెంట్స్కి అయితే. సో నీకు ఎలా అనిపిస్తూ ఉంది, ఐటీ కంపెనీస్ నిజామాబాద్లోనే వచ్చేస్తున్నాయి కాబట్టి మన బిగాల గారు చాలా కష్టపడి మరి ఇక్కడికి తీసుకొని రావడం జరిగింది, ఎంపీ కవిత గారు, అదేవిధంగా కేటీఆర్ గారు, సీఎం కేసీఆర్ గారు, అందరూ మనకి అంటే స్టూడెంట్స్కి ఎక్కడికి వెళ్లకుండా ఇక్కడే మనకి నిజామాబాద్లో ఏర్పాటుకి చాలా కృషి చేస్తారు కదా, నీకు ఇప్పుడు ఎలా అనిపిస్తుంది? చాలా హ్యాపీగా అనిపిస్తుంది, ఎందుకంటే ఇప్పుడు సాఫ్ట్వేర్ అనగానే అందరూ ఐటీ కంపెనీస్ కోసం హైదరాబాద్ వెళ్ళడం, ఫ్యామిలీని వదిలేసి, ఫ్రెండ్స్ని వదిలేసి హైదరాబాద్ వెళ్తున్నారు కదా, అలాంటి ఏం లేకుండా నిజామాబాద్లోనే రావడం కొంచెం మంచిగా హ్యాపీగా అనిపిస్తుంది, ఇక్కడనే సెటిల్ కావచ్చు అని చెప్పేసి.
చూసారు కదండి, ఈరోజు మనం నిజామాబాద్లోని ఎస్ఎస్ఆర్ డిగ్రీ కాలేజ్లో వచ్చాము. ఇక్కడ ఉన్నటువంటి గ్రాడ్యుయేషన్లో ఉన్నటువంటి విద్యార్థుల నుంచి మనం వాళ్ళ రివ్యూస్ కలెక్ట్ చేసుకున్నాం. నమస్తే, అందరూ ఆల్ ఆర్ హ్యాపీ విత్ ద న్యూస్ దట్ హస్ బీన్ బ్రాట్ బై అవర్ ఆనరబుల్ కేసీఆర్ గారు. కేసీఆర్ గారి తరఫు నుంచి స్పెషల్ ఇంట్రెస్ట్ తీసుకున్నటువంటి కేటీఆర్ గారు, అలాగే మన లోకల్ మినిస్టర్స్ అయినటువంటి ఎంపీ గారు, అలాగే ఎమ్మెల్యే బిగాల గణేష్ గుప్తా గారు, వీరందరికీ మా స్టూడెంట్స్ తరఫు నుంచి, అలాగే మా విశ్వ డిజిటల్ టీమ్ తరఫు నుంచి శుభాకాంక్షలు అలాగే ధన్యవాదాలు కన్వే చేస్తున్నాము. ఇంకా ఫ్యూచర్లో 60 కంపెనీస్ కాకుండా ఇంకా చాలా కంపెనీస్ తీసుకురావాలని కూడా కోరుతున్నాము. బికాస్ ఎస్పెషలీ మనం ఈరోజు చూసినట్టయితే వెన్ ఐ కమ్ టు ఉమెన్ సైడ్ దే ఆర్ వెరీ హ్యాపీ బికాస్ సెక్యూరిటీ రీజన్స్కి కానీ వాళ్ళ పేరెంట్స్తో అటాచ్డ్ అయి ఉండాల్సిన ఒక ఫ్యాక్టర్ తీసుకున్నట్లయితే, అలాగే రూరల్ ఏరియాస్ నుంచి వచ్చినటువంటి మహిళలు ఎస్పెషలీ వాళ్ళకి చాలా బెనిఫిషియల్గా ఉంటుంది. మన నిజామాబాద్ అందరికీ ఎక్కువ మటుకు అందరికీ యాక్సెసిబుల్గా ఉన్నటువంటి టౌన్ కాబట్టి దే ఆర్ రియల్లీ హ్యాపీ విత్ దిస్ న్యూస్. అలాగే జెంట్స్ మనం బాయ్స్ సైడ్ స్టూడెంట్స్, బాయ్స్ స్టూడెంట్స్, మేల్ స్టూడెంట్స్ దగ్గరకు వచ్చినట్టయితే అలాంటి కొన్ని పాజిటివ్స్ సైడ్స్ వచ్చినాయి. సో ఎనీవేస్, థ్యాంక్స్ టు వన్స్ అగైన్ టు ఆల్ ద ఆనరబుల్ రెస్పెక్టబుల్ పీపుల్ హూఆర్ యాక్చువల్లీ బిహైండ్ దిస్. సో థ్యాంక్ యూ సో మచ్. ఇంతటితో ఈ కార్యక్రమం సమాప్తం. తిరిగి ప్రసారమయ్యే మరొక సర్వేలో మరొక కాలేజ్ స్టూడెంట్స్ రివ్యూస్ మనం తెలుసుకుందాం. అంటిల్ ద వెరీ నెక్స్ట్ టైం వి మీట్, దిస్ ఇస్ మీ అండ్ లితో సైనింగ్ ఆఫ్ విత్ ద ఎంటైర్ క్రూ ఆఫ్ ఇష్వా డిజిటల్. థ్యాంక్ యూ.